มื้อนี้ช่องแม่โจ้พากินพาเที่ยวพามาทอดไส้กรอกหมูเด้อค่ะเด้อ อันนี้เอามาจากขอนแก่นเนาะค่ะเนาะ ไส้กรอกหมูบ้านๆ เฮาเด้อพี่น้อง มาเด้อค่ะ มากินข้าวนำกันค่ะ ทอดไส้กรอกหมูแซ่บๆ เด้อจ้าพี่น้อง หิวข้าวบ่ค่ะ หอมหอมเลยค่ะเด้อ ไข่ป่องนี่ชงกินได้เนาะค่ะเนาะ จะหอมห่วยๆ ไปหาพี่น้องพุ้นล่ะค่ะ นอกจอไปเลยเด้อ หอมแล้วค่ะ หอมแล้ว ก็สิตักใส่จานเลยค่ะพี่น้อง เบิ่งค่ะ ไส้กรอกหมูขอนแก่นนะคะ คลิปนี้แม่ก็ฝากไว้ส่ำนี้แหละเนาะค่ะเนาะ ทำมาทอดไส้กรอกหมูขอนแก่นเด้อพี่น้อง ขอบคุณทุกการติดตาม ทุกสติกเกอร์ ทุกคอมเมนต์ที่มาให้กำลังใจแม่โจ้พากินพาเที่ยวเด้อค่ะ ให้พี่น้องมีแต่ความสุขความเจริญ เฮงๆ หมานๆ ทุกคนเด้อพี่น้องค่ะ ขอบคุณมากมายค่ะ สวัสดีจ้า